ลาวพัฒนาของเจ๊นุกบารมีมหาเฮง 999 ประจำมื้อนี้ครับ แนวทางลาวพัฒนา 28 เมษายน 2566 เจ๊นุกให้รูด 3 และ 2 ฟัน 32 จั่งแม่น รูดตัวหนึ่ง อันหนึ่งฟันไปตัวหนึ่ง มันมีอันนี้โอเคอยู่ รูด 3 กับ 2 ฟัน 32 สองตัวมี 27 28 24 37 38 แล้วก็ 34 ครับ นี่คือแนวทางลาวพัฒนาใบชมพูใบเต็มของเจ๊นุก แล้วก็ที่ผ่านมา และสามตัวเพิ่นก็ให้มาแล้ว มีสามตัวเพิ่นให้หยังก็ 763 238 และ 787 นะครับเนาะ อันนี้คือแนวทางของเจ๊นุกบารมีมหาเฮง 999 กับลาวพัฒนาวันนี้ขอรับครับผม